อนุโมทนา นี่เจตนากุศลอันดี มื้อนี้บ่เว้าไทยเด้อ มื้อนี้เว้าภาษาลาว โอ้ เนี่ย เรื่องเล็กน้อยๆ เอามือลง เอามือลง ตั้งใจฟัง บ่เว้าเร็วก็คือสิฟังออกนั่นนะ ฟังเร็วบ่ช้าก็พยายามตั้งใจฟัง บ่เข้าใจใดค่อยนอกรอบ บ่ได้อัดวิดีโอไว้ ค่อยถามก็ได้ ถ้าสงสัยหยัง เพราะว่าคนฉลาดนี่สิสงสัยตลอดเด้ สงสัย แต่จริงๆแล้ว เอาอุบไว้ก่อนก็ได้เรื่องสงสัย มาปฏิบัติ ตั้งใจปฏิบัติจริงๆแล้วมันสิเข้าใจ คือ เว้าง่ายๆ คือยังเพิ่นบอกให้มาทานนั่นล่ะ แต่ว่ามันบ่แม่นว่าพระพุทธเจ้าเพิ่นสิสอนแต่เรื่องทานการให้เด้ ทานะแปลว่าให้นะ เพิ่นสอนการแสวงหานำ ของสิได้มาน่ะ ก่อนสิมาทานน่ะ ได้มันคู่กับเสีย แม่นบ่ ทานน่ะมันคู่กับให้ เฮาต้องเข้าใจเด้ เรื่องก่อนสิได้มา แล้วก็การครอบครองมัน เฮาก็ได้มาแล้ว แล้วเฮามาครอบครองมัน เมื่อครอบครองแล้วเฮาได้มาใช้มาจ่าย เมื่อได้ใช้ได้จ่ายแล้วก็คือ คันมันเสียไปแล้วบัดนี้ เฮาสิทำใจจั่งใดบัดนี้ แล้วก็วนกลับคืนไปหา คือการแสวงหาคือเก่า เพื่อเอามาเติมเต็ม นี่แหละ เพิ่นจั่งสอนให้เฮาไว้ ฝึกไว้เพื่อการสะสมบุญญาบารมี การมาให้ การทาน การรักษาศีลหมู่นี้ คือคล้ายๆกับเปรียบเทียบง่ายๆ เข้าใจง่าย คือเฮาไปโรงเรียนน่ะ เฮาบวกเลขได้จั่งใด เฮาอ่านหนังสือได้จั่งใด ไปแบบปึกๆนั่นล่ะ ไปเล่นๆกับหมู่นั่นล่ะ แต่ก็อ่านได้ เขียนได้ บวกได้ ลบได้ แม่นบ่ เลขก็คือกัน เลขมีสี่อย่างแม่นบ่ มีบวก แม่นบ่ มีลบ มีคูณ มีหาร นั่นล่ะ เอามาใช้กับชีวิตนำ เอามาใช้กับเรื่องเนี่ย การให้ การแสวงหา การได้มา บ่แม่นผิดก็เอา ก็ถืกเอา เพราะว่าทรัพย์หมู่นี้มันเป็น แปลว่าเครื่องปลื้มแห่งจิตแห่งใจเด้ ทรัพย์ถ้าเป็นทรัพย์แบบ ซอโซ่กับทรัพย์ทอลอบ่คือกันนี่แม่นบ่ ทรัพย์ซอโซ่รู้จักมันเป็นทรัพย์แบบไหน ฮะ ทรัพย์แบบเกลี้ยงหาย ทรัพย์ทอลอนี่มันเป็นทรัพย์เครื่องปลื้มนะ เป็นเครื่องแห่งปลื้มจิตปลื้มใจเฮา คันมีแล้ว มี เฮาก็ต้องเอาไปเฮ็ดในคุณงามความดี เอาไปเฮ็ดในความชั่วก็ได้ติ ทรัพย์ ทรัพย์มันเป็นเครื่อง เพิ่นเอิ้นว่า เอาไปใช้เฮ็ดเพื่อให้เฮาเกิดความคล่องตัว เพื่อให้เกิดความสะดวกสบาย บ่ได้หมายความดีหรือว่าทุกอย่างนี่ ทรัพย์นี่ เฮ็ดเอาไปจ้างคนฆ่าคนก็ได้ เอามาให้ทานนี่ก็เป็นความงามความดี เอาไปให้คนยากคนจนนี่ก็เป็นคุณงามความดี เฮาต้องแบ่งแยกให้มันเป็นเด้ ถ้าเฮาแบ่งแยกบ่เป็นก็แสดงว่าการได้มา การแสวงหานี่ ผิดก็สิเอา ถืกก็สิเอา แล้วสิมาโฮมกันหมดก็บ่ได้เด้ เห็นบ่เพิ่นเว้าให้สู่ฟัง เคยได้ยินวัดคณิกาบ่ วัดคณิกาผล แต่ว่าทุกมื้อเขาเปลี่ยนชื่อใหม่แล้วล่ะ ที่ ฮะ นางโสเภณีบ่ ของเมืองไทยนี่ล่ะ ในรัชกาลที่ 4 วัดคณิกาผล เดี๋ยวนี้ชื่อเพิ่นเปลี่ยนชื่อใหม่ อาตมาก็จำชื่อบ่ได้คือกัน เพิ่นเอามาเฮ็ดหลวงพ่อโต ถวายให้หลวงพ่อโตนะ หลวงพ่อโต ก็เลยถามหลวงพ่อโตว่าผู้ข้าเฮ็ดบุญถวายวัดนี่ ผู้ข้าได้หลายปานใดนั่นนะ จะเอาเลือดเอาเนื้อหมู่มา จะไปปัน ปันเงินจากนางโสเภณี เพิ่นเอิ้นว่ากินเปอร์เซ็นต์นั่นนะ กินเปอร์เซ็นต์แล้วมาสร้างวัด บ่ได้หลายดอก ได้สลึงหนึ่งของเจ้า ยังดี มันได้น้อยเดียว เฮาคือกัน คันเฮ็ด เอาแนวที่มันผิดมาน่ะ เอามา เว้าซื่อๆ เว้าให้เข้าใจก็คือเนี่ย เงินถืกเลขจั่งซี้ เอามาถวายทานน่ะ มันได้บุญ มันก็ได้คือกันน่ะ บ่แม่นว่าบ่ได้ แต่ว่ามันได้บ่หลาย ได้บ่เต็ม เงินมันบ่บริสุทธิ์น่ะนะ การได้มา เฮาบ่บริสุทธิ์ เพิ่นจึงให้มองในคุณค่าของศีลห้า ศีลห้านี่เป็นมหาบุญอันยิ่งใหญ่เด้ ได้หลายกว่าทาน ทานอันยิ่งใหญ่ เพิ่นเอิ้นว่ามหาทานอันยิ่งใหญ่เด้ ในศีลห้า หนึ่ง เฮาอยากให้อายุมั่นขวัญยืน อยากให้บ่มีผู้ใดมาฆ่ามา อยากให้เฮาอยู่ดีสำบาย หรือว่า อันนี้ บ่ให้มีโรคมีภัยมาเบียดมาเบียน ก็คือเฮามีความสนุกสุขสำบายนั่นแหละ ในร่างกายของเฮา มันเป็นหลักประกันต่อชีวิต การบ่ฆ่าบ่เบียดเบียน แล้วการบ่ลักขโมย เฮาก็ต้องมีความขยันหมั่นเพียร มีอาชีพติดตัวของเจ้าของ แม่นบ่ บ่แม่นไปลักของเพิ่นเด้ เห็นของเพิ่นก็บ่ลักเอา บ่แม่นเด้ ต้องมีอาชีพเด้ คนเฮาต้องมี เพิ่นเอิ้นว่าแสวงหาได้มา เมื่อมีครบแล้วมันก็บ่อยากได้หยัง แม่นบ่ มันจะอยู่ตัว อันนั้นเพิ่นถามว่ารถก็มีเหรอ อันใดก็มีแล้ว บ้านก็มีแล้ว อันใดก็มีครบแล้ว สิเอามาหยัง สิลักของเพิ่นมาหยัง นั่นล่ะ เพิ่นว่าแสวงหามันเติมเต็มเจ้าของไว้ แล้วบาดนี้ อันที่สามก็คือการบ่ผิดประเวณี ก็คือพอใจในคู่ของเจ้าของ รู้จักสำรวมระมัดระวังในเรื่องของกามคุณต่างๆ ตา หู จมูก ลิ้น กาย ใจนี่ต้องสำรวมระมัดระวังนี่ ใส่มันเกิดมันเป็นนั่นนะ ให้พอใจในตัวของเจ้าของ หาพอใจในสิ่งที่หาได้ พอใจที่เจ้าของมี เฮ็ดให้มันได้ แล้วก็อันที่สี่ก็คือการบ่พูดปดมดเท็จ บ่หลอก บ่บอกคำหยาบ บ่ส่อสับหยาบเหยียดกัน ก็คือเอาคำสัตย์จริงมาเว้า เฮ็ดบ่ทันได้ ก็กล้าเว้าในความจริงซะก่อน เอาความจริงมาเว้าซะก่อน อย่าไปหลอกเจ้าของอะไรเด้ อันนี้ก็ตัว ส่วนใหญ่ล่ะก็ชอบโกหกตัวเองไหม บ่อยๆ เลยใช่ไหม ตื่นเช้ามาลุกสักหน่อย อีกสักหน่อย เห็นไหม นั่นแหละเขาเรียกว่ามายาสาไถของใจ ชอบโกหกตัวเอง ถึงเวลารู้สึกแล้วก็ไม่ลุก นั่นแหละเขาเรียกว่าโกหกตัวเอง ไม่ขยันทำ อันที่ห้าก็คือ บ่เมาชีวิต บ่แม่นแต่กินเครื่องเมาเหล้าเมาหยังเด้ เมา เพิ่นว่าอย่าให้เมาชีวิต อย่าตั้งอยู่ในความประมาท เมาชีวิต มัชชะตัวนี้มันแปลว่า มัชชะตัวนี้แปลว่าเครื่องเมา เครื่องดอง เครื่องหยัง เครื่องดองสันดานในจิตใจเฮานั่นน่ะ เมาในชีวิต อันใดกูก็มีหรอ สิไปเฮ็ดหยัง อยู่ผู้เดียวก็ได้ อยู่ผู้เดียวก็สบายแล้ว แต่ชีวิตบัดสิตายมาบัดนี้ มันสิลำบาก โบราณเพิ่นเว้าไว้ว่า ช้างสิตายทาวหาเครือ เสือสิตายทาวหาเหล่า คนเฮาสิตายทาวหาหยัง ฮะ บุญหาบาป บุญก็บ่ค่อยได้เฮ็ดบาดนี้ อันใดก็บ่ค่อยได้เฮ็ด นี่ล่ะ เพิ่นยังสอนเฮาไว้ พยายามมาฝึก บุญบ่ได้ทำเนาะ โอ้ บุญบ่ได้ทำ เวลาเฮามาจั่งซี้ มันสิมี เฮาได้ฟังคุณงามความดี หนึ่งอย่างน้อยเฮาบ่ได้สงบจิตสงบใจ สำรวมระมัดระวัง มาเข้าใจ สิ่งใดเฮาบ่เคยได้ยินได้ฟัง เฮาก็ได้ยินได้ฟัง อันใดมันสงสัยอยู่ เฮาก็ได้ยิน เฮาได้ฟัง เฮาได้ถามได้หยัง มันก็สิไปได้ชีวิต บ่จำเป็นต้องไปจบ บางทีจบด็อกเตอร์ก็บ่ได้เกิดประโยชน์หยังดอก บางทีก็ได้ กิเลสตัณหามันก็จบด็อกเตอร์นำนี่ พระคือกันนี่ เจ้าจบมหามัน กิเลสตัณหาก็จบมหานำ ก็โมทนาบุญนำ พอได้ข้อคิดอย่างน้อยๆ ก็ได้เบญจศีล เบญจศีลกับศีลธรรมนำแน่ ห้าข้อ ห้าข้อก็รวมกันเป็น 10 นะ เอาน้ำมากรวดน้ำรับพรเป็นภาษาบาลีสืบต่อไป